বউঅর প্রতি ও যদি হনো কিয়ারে হনো মনত আঘাত দি থাকে, দুই হাত তুলি হঅ, বাজি অল মাফ গরি দিয়ন, ন, বেগ্গুন মাফ গরি দিয়ন। আর মাফ গরিবার সময় পাইতাম ন। গুরুত্বপূর্ণ মুহূর্ত, যে সময় প্রায় 50 লক্ষ মতো হাজি সাব একযোগে খানায়ে কাবা বাইতুল্লাহ শরীফর হালা গিলাফ ধরিয়রে লব্বাইক আল্লাহুম্মা লব্বাইক হর, আল্লাহর কাছে দোয়া ইস্তেগফার করে। এন একখান গুরুত্বপূর্ণ সময়ে আঁরার এই মুরব্বী, আঁরার অত্যন্ত শুভাকাঙ্ক্ষী। যদি হনকিয়ে অপরাধ, হনকিয়ে মনত দুঃখ দি থাকে, ওর পরিবারর পক্ষত্তু ক্ষমা চাই এবং ভদ্রতামি আচার আচরণ কি জিনিস, ও আঁরারে শিখাই দিয়ে। ও যে ভদ্রতামি আচার আচরণ ঐক্যবদ্ধ রাখিবল্লা এলাহারে যে ভূমিকা রাইক্যে, শিক্ষা প্রতিষ্ঠানর যে ভূমিকা রাইক্যে, ওর অসমাপ্ত হাজ আঁরা প্রত্যেকে আত্মীয় স্বজন যারা আছি, আঁর বড় ভাই শাহ আলমর মাধ্যমে আঁর ফুয়া জামাইও ক্যান্সার আক্রান্ত অসুস্থ অইয়ে, ও বেশি দিন হয়তো আল্লাহ কতদিন রাখে ন জানি। আঁরা বেগ্গুনে আঁর ভাই শাহ আলম সাবর আতরে শক্তিশালী গরিবল্লা বুলি হই। তোর মৃত্যু সংবাদ শুনি আঁর বাপর পৃথিবীত্তু যাইবই, এখান আজি পর্যন্ত ন জানে তো, ও তো মারা গিয়ে, ইয়ান এখনো আঁর বাপে এখনো ন জানে। যা হোক, ও তো পৃথিবীত্তু গিয়ে, আঁরা ওর হাছে ক্ষমা চাই। ওর যথেষ্ট অবদান এটা আছিল। ও অত্যন্ত দানশীল ব্যক্তি, অত্যন্ত সামাজিক মানুষ আছিল, যথেষ্ট পরিশ্রম করেছে এলাকার মানুষের প্রতি। এখন আঁরার সবচেয়ে মাথা ব্যথা, আঁরার সবচেয়ে এখন খুব কষ্ট, এত বড় সমাজ, এত মানুষ কিভাবে ধরে রাখতাম, তারার অসমাপ্ত কাজ কিভাবে আঁরা সমাধান করতাম, ইয়ান এই টেনশন এখন আঁরার মধ্যে হাজ করের। অনরা আঁরার দোয়া করিবেন কি যেভাবে এলাকার এই গরিব মানুষ একসাথে থাকি, আরো যাতে মানুষগুলো একসাথে থাকিতে পারি, এই দোয়া অনরা আঁরার করিবেন এবং তার সুখখান যাতে তার পরিবার এবং আঁরা এলাকার মানুষ সইতে পারি, এই দোয়া আঁরা করিবেন এবং মরহুমরে আর যে হনো ধরনর লেনদেনর